బోధి ప్రేక్షకులకు నమస్సులు. ప్రకృతికి మించిన గురువు లేడు అని ఆర్యోక్తి. ఆ ప్రకృతి సందేశం ఎట్లా ఉంటుందో ఇప్పుడు మనం చూద్దాం. పుట్టే ప్రతి ప్రాణిని హృదయ భాషతో స్వాగతిస్తూ, అభేద భావంతో ఆదరిస్తూ, తన కళలతో మురిపిస్తూ, నిర్మలంగా ప్రేమిస్తూ, నిశ్శబ్దంగా ఓదారుస్తూ, ఆత్మీయంగా ఆదరించే అమ్మ ప్రకృతి. ప్రతిరోజు ప్రశాంత శుభోదయాన్న, చుర్రుని మండే మధ్యాహ్నాన్న, మలయాళ సమీరపు సాయంత్రాన, వెన్నెల చలువల రాత్రిలోన కోటి రంగులు అద్దుకొని వినూత్నంగా విస్మయపరిచే భావ ప్రకృతి. చూసే కళ్ళకి మనసుంటే కెటిక చీకటిలో కోటి తారల్ని, నల్ల కోయలలో తీపి రాగాల్ని, మండే ఎండల్లో హరివిల్లు రంగుల్ని, కొండ కోయల్లో సెలయేటి పరవళ్ళని అనుభూతి కుంచితో గుండెపై చిత్రించి స్నిగ్ధంగా నవ్వే ముగ్ధ ప్రకృతి. యుగ యుగాలుగా ఎన్నో చరిత్రల పుటల్ని, ఎన్నో రహస్య గాథల్ని, ఎన్నో మధుర జ్ఞాపకాలని, ఎన్నో ప్రకృతి వైపరీత్యాల్ని తనలోనే ఇమిడ్చుకున్న నిగూఢ ప్రకృతి. మౌనంగా ఉంటూనే ఎగిసే అల అలవక తప్పదని, విరిసే పువ్వు వదలక తప్పదని, కురిసే చినుకు ఎగరక తప్పదని, పుట్టిన జీవి గెట్టక తప్పదని చెప్పకనే చెప్పే నిర్వేద ప్రకృతి. ఉన్నట్టుండి హఠాత్తుగా తనపై జరిగే విధ్వంసాన్ని ఓర్వలేనట్లు వరదలతో ముంచెత్తివేసి, భూకంపాలతో మూలాలు పిలికించి, సునామీలతో ఉక్కిరిబిక్కిరి చేసి, ప్రమాదాలతో పొట్టనబెట్టుకుని బీభత్సంగా ప్రతిఘటించే విలయ ప్రకృతి. ప్రకృతి ఇచ్చే మౌన సందేశం ఎన్ని మెరుగులున్నా ఒదిగి ఉండాలని, నిండి కొండలా తొణకకూడదని, మౌనంగానే మమత పంచాలని, ప్రేమకు లొంగని ప్రాణి లేదని, తను మన అధీనంలోనే కాదు, మనం తన అధీనంలో ఉన్నామని చెప్పకనే చెప్తుంది ప్రకృతి. అమ్మా ప్రకృతి, నీకు వందనం. ఈ వీడియో మీకు నచ్చితే మీ మిత్రులకు షేర్ చేయండి, అట్లాగే ఛానల్ సబ్స్క్రైబ్ చేయండి.